ނަފްސާނީ ރައްކާތެރިކަން ރާއްޖޭގަ ކިހިނެއްތޯ އަޅުމެން ގާއިމް ކުރާނީ ނުވަތަ އާލާ ކުރާނީ މި ސުވާލު. އިނގޭތޯ މި ސުވާލުގެ ޖަވާބު ތިބޭފުޅުންނަށް ދެއްވުމަށްޓަކާ އަޅުގަނޑުމެން އެކަންޏެއް ނޫން އިނގޭތޯ އަޅުމެންނާ އެކީގަ ދަ ހެޕިނެސް ކްލަބްގެ ފައުންޑަރ އިނގޭތޯ އަދި ޗީފް ހެޕިނެސް އޮފިސަރ މުހައްމަދު ޝިހާބް ވަޑައިގެން އެބަ އިންނެވި. އަޅުގަނޑާ އެކީގަ މަސައްކަތް ކުރާ ބޭފުޅެއް ޝިހާބަކީ. އެހެންވީމަ ސަރ، އައްސަލާމު ޢަލައިކުމް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަޢަލައިކުމް ސަލާމް. ކިހިނެއްތޯ ހާލު އަހުވާލު ޝިހާބް؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު އިނގޭތޯ. ހަމަ އަބަދުވެސް. އަބަދުވެސް ހަމަ މި އަޅުމެން އެދެނީ ހަމަ ހެޔޮ ހާލުގަ ހުންނެވުން އިނގޭތޯ. ދެން އަޅުމެންނަށް މި ހެޕިނެސް ކްލަބް ނުވަތަ ހެޕިނެސް އިންޑެކްސްގެ ވާހަކަ ދައްކާއިރު މި ކުރިން މި ދެއްކުނީ ސްވިޓްޒަރލެންޑްގެ ވާހަކަ. ދެން ސްވިޓްޒަރލެންޑަކީ އަޅުމެން ކުރިން ވެސް ފާހަގަކުރިހެން އެ ގައުމަކަށް ޒިޔާރަތްކޮށްލުމުން އިންސާނާއަށް މި ލިބޭ ނަފްސާނީ ދުޅަހެޔޮކަމަށް ވަރަށް ބޮޑަށް މި އެހީތެރިކަން ފޯރުކޮށްދޭ އެއް ގައުމު ގޮތުން ނުވަތަ މި މަންޒިލް ގޮތުގަ އަޅުމެންނަށް ސިފަ ކުރެވިފަ މި ވަނީ. އެހެންނަމަވެސް އަޅުމެން އޯވަރޯލްކޮށް މިއަދު އެއްކަލަ ބޮޑަށް ވާހަކަ ދައްކާލަން ވެސް މިއޮތީ ނަފްސާނީ މި ރައްކާތެރިކަން ކަށަވަރު ކުރުމާ ބެހޭ ގޮތުން. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މި ދިމާލަށް ބަލާލާއިރުގަ ތައާރަފެއް އަޅުމެންނަށް ލިބިދާނެތޯ ނަފްސާނީ ރައްކާތެރިކަމަކީ ކޮބާކަން؟ ނަފްސާނީ ރައްކާތެރިކަމަކީ ޖައިޝަން ޝާޑް އަޅުގަނޑުމެންގެ އެއްޗެއް އިނގޭތޯ. އަޅުގަނޑު އެހެން މި ދަންނަވަނީ އަޅުގަނޑުމެންނަކީ ޤަލްބިން ސަލީމް، ޞަބްރިން ޖަމީލުގެ އަހުލުވެރިން ދެއްތޯ؟ މި ކީރިތި ޤުރުއާންގަ ﷲ އަންގަވާފަވޭ އެހެންނޫންތޯ؟ މި އެއީ އާޚިރަތް ދުވަހު ތިމަންސުވާމީންގެ ޙަޟްރަތަށް އަންނައިރުގަ ކަލޭމެން އަންނާށޭ ސަލާމަތް ހިތަކާއިގެން. ދެއްތޯ؟ ދެން ހަމަ ޔޫސުފުގެފާނު ވާހަކައިގަ ވެސް ހަމަ ދެފަހަރު ކޮށް އާދޭ ދެއްތޯ؟ އެއީ ޔަޢުޤޫބުގެފާނު ވިދާޅުވޭ ދެއްތޯ؟ އެ އަޚުން، ޔޫސުފުގެފާނު އަޚުން އެކަލަ ފުރަތަމަ ވަޅަށް ގެއްލާލާފަ އައި ފަހަރު ވެސް ވިދާޅުވޭ ތިމަން ކަލޭގެފާނަށް އޮތީ އެ ރީތި ކެތްތެރިކަމެއް. އިޚްތިޔާރު ކުރުން. ޞަބްރު އެހެންނޫންތޯ؟ ޞަބްރުން ޖަމީލް. ހަމަ އެގޮތަށް މި އަނެއް ފަހުން އެކަލަ މިސްރުގެ އަޚަކު، އެ ބޭފުޅުން މި ޔޫސުފުގެފާނު އަޚަކު އެ ހައްޔަރުވެފަ ދެން ހަމަ އައިމަސް ހަމަ އެހެން ވިދާޅުވި. މިހާރު މި ދެ ނުކްތާއަކީ އެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނޭ ވަރަށް ރަނގަޅު ނުކްތާ. އެއީ އަނެއް ޤަލްބިން ސަލީމް، ސަލާމަތްތެރި ހިތެއް، ސަލާމަތްތެރި ހިތެއްގެ ހިތަކާ މި ރީތި ކެތްތެރިކަމާ މި ދެ ސިފަޔަކީ މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ކޮންމެ މީހެއް ހުންނަންވާ ދެ ސިފަ. އޭރުން އަޅުގަނޑުމެންނަށް ނަފްސާނީ ރައްކާތެރިކަން އެހެން މީހުންނަށް ވެސް ކަށަވަރު ކޮށްދެވޭ، އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް ވެސް ކަށަވަރު ކުރެވޭނެ. މީގަ މި ދެން އަޅުގަނޑު ހަމަ މި އަޅުގަނޑުމެން އަބަދުވެސް މިސާލު ނަގަން ވާނެ އަޅުގަނޑުމެންގެ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ މާތް އިންސާނާ ދެއްތޯ އަޅުގަނޑުމެން. ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. މިހާރު އަޅުގަނޑަށް މި ހަނދާންކޮށްލަން، އަޅުގަނޑުމެން އެންމެން ހަނދާންކޮށްލަން ބޭނުންވަނީ އަނަސް އިބްނު މާލިކް. އެއީ ރަސޫލާ މަދީނާއަށް ހިޖުރަކުރުމާ ގުޅިގެން އަނަސްގެ މި މަންމާފުޅު، އަނެއް އަނަސް ފާނު މި އަނެއް ރަސޫލާ އަރިހަށް ގެންދެވި. ރަސޫލާއަށް ޚިދުމަތް ކުރެއްވުމުގަ އަނަސްގެފާނު ދެމިހުންނެވި 10 އަހަރު ދެއްތޯ؟ ދެން އަނަސްގެފާނު ވިދާޅުވެފަ އޮންނަނީ ރަސޫލާ ދުވަހަކުވެސް އުފްފުވެސް ނުރުހުމާއެކު ތިމަން ކަލޭގެފާނަށް، ތިމަންނާ ދިމާއަކަށް ވިދާޅެއް ނުވޭ. އަދި ކަލޭ މިވެނި ކަމެއް ކުރީ ކީއްވެގެން ހެއްޔޭ ވެސް، އަދި ނުކުރީ ކީއްވެގެން ހެއްޔޭ ވެސް ދުވަހަކުވެސް ނާއްސަވޭ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ދޭތެރޭގަ އޮންނަންވާ ގުޅުމުގެ ސިފަ ދެއްތޯ؟ މި ފެންނަނީ އެއީ ހަޅޭއް ނުލެވުން، އަޑުގަދަ ނުކުރުން. އޭގެ މާނަޔަކީ އަނަސްގެފާނު ތަރުބިޔަތު ނުކުރައްވާ ވާހަކައެއް ނޫން އިނގޭތޯ. އެ 10 އަހަރު ތެރޭގަ ހަމަ އަނަސްގެފާނަށް މަގު ދެއްކެވުމާ، ތަރުބިޔަތު ކުރެއްވުމާ ކިތަންމެ ކަމެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަރާތުން ހިނގާފަ އޮތީ އިނގޭތޯ. އެކަމަކު، އެ ކަން ކުރެއްވި ގޮތް ދެއްތޯ އުފްވެސް ވިދާޅެއް ނުވޭ، ކަލޭ މިކަން ކުރީ ކީއްވެގެން ހެއްޔޭ، ކަލޭ މިކަން ނުކުރީ ކީއްވެ؟ އެހެންވެސް ޙަދީޘްފުޅެއް ނުކުރައްވޭ. އެހެންވީމަ އެ ތަރުބިޔަތުގެ ސިފަ ދެއްތޯ އަޅުގަނޑުމެންނަށް އަދި ގޭތެރޭކަމުގެ ވެސް، މަސައްކަތުގެ މާހައުލުކަމުގެ ވެސް، އަދި މުޖްތަމަޢުކަމުގެ ވެސް އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ދޭތެރޭ އޮންނަންވާ ގުޅުމުގެ ސިފަ އިނގޭތޯ. ދެން އަނެއް ވަރަށް ބޮޑަށް ޖައިޝަން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ހެޕިނެސް ކްލަބްގެ ވަރަށް ބޮޑަށް ދައްކާ ވާހަކައެއް މި ލޯބީގެ ވާހަކަ. އިނގޭތޯ. އަޅުގަނޑަކީ ދެން I'm student of love and happiness. މި އަނެއް ލޯބީގެ ވާހަކައިގަ މި މިދިޔަ ބައްޕައިންގެ ދުވަހު އިނގޭތޯ، ފާދަރސް ޑޭ ދެން މި ކަހަލަ ދުވަސް ފާހަގަކުރާ އަޅުގަނޑު ވެސް ކޮންމެސް ވަރަކަށް ބަލާލިން. އަޅުގަނޑަށް ދެން ވަރަށް ފާހަގަކުރެވޭ ކަމެއް ޤުރުއާނުގަ އަނެއްކާވެސް އާދޭ ވަރަށް ގިނަ އިނގޭތޯ، އޭ ލޯބިވާ ދަރިފުޅާއޭ، އޭ ލޯބިވާ ބައްޕާއޭ މި ވާހަކަ. އެހެންވީމަ އަޅުގަނޑު ދެން ބަލާލީ ޤުރުއާނުގެ ކިތައް ފަހަރު އޮތްތޯ އޭ ލޯބިވާ ދަރިފުޅާއޭ. ހަތް ފަހަރު. ހަތް ފަހަރު ޤުރުއާނުގަ އޮވޭ އޭ ލޯބިވާ ދަރިފުޅާ. މި ޤުރުއާނުގަ މި ކޮންމެ ވާހަކައެއް މީކީ ހަމަ ވާހަކައެއް ނޫން ދެއްތޯ. މީކީ އަމިއްލަ އުފައްދާ ކަމެއް ނޫން. މި އަޅުގަނޑު ވިސްނާ ފިކުރު ކުރަން ހުރި ޢިލްމު ދެއްތޯ. އެހެންވީމަ، ވިސްނާލާ މިހާރު އެއީ ނޫޙުގެފާނު ވެސް، ޔަޢުޤޫބުގެފާނު ވެސް، އިބްރާހީމްގެފާނު ވެސް މިހާރު އިންޒާރު ކުރެއްވުމަށް ވެސް، ބޮޑު ކަމެއްގެ ވާހަކަ ވިދާޅުވުމަށް ވެސް، އަދި ކަމެއް މަނާ ކުރެއްވުމަށް ވެސް، ފުރަތަމަ ބައްޕަ ދަރިފުޅަށް މުޚާޠަބު ކުރަނީ އޭ ލޯބިވާ ދަރިފުޅާ. މާނަޔަކީ ކޮބާ؟ މާނަޔަކީ އަޅުގަނޑުމެން އާއިލާގެ ތެރޭ އެކަކު އަނެކަކަށް ލޯބިވުން އެކަނި ނުފުދޭ. ލޯބިވާ ވާހަކަ ބުނަން ވެސް އެބަޖެހޭ. ލޯބިވާކަން ދައްކަން ވެސް އެބަޖެހޭ. ލޯބީގެ މާހައުލެއް ގާއިމް ކުރަން އެބަޖެހޭ. އެއީ ލޯބީގެ މާހައުލަކުން ލިބެނީ ރައްކާތެރިކަން ދެއްތޯ؟ އެހެންވީމާ، މި އަޅުގަނޑު މި ސައިކޮލޮޖިކަލް ސޭފްޓީ ފަށާހިތްވާ ތަނަކީ މީ. ދެން އަދި ހަމަ މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އަޅުގަނޑަށް މި ސަބްޖެކްޓް، މި މައުޟޫޢު އެހާ މުހިއްމު ކީއްވެގެންތޯ؟ އަޅުގަނޑު ކުރިއަކު ނުއެއް ދަންނަން. އަޅުގަނޑު ދާދި ފަހުން މި ވަރކް ޕްލޭސް ހެޕިނެސްގެ ވާހަކަ އަޅުގަނޑު ފެށީ 2017 ވަނަ އަހަރު. މި ފޯކަސް އެޑިއުކޭޝަން ސެންޓަރ އެކު އަޅުގަނޑުމެން ފުރަތަމަ ބޭއްވި ކުޑަކުޑަ ވޯކްޝޮޕެއްގައި ވާހަކަ ދެއްކި. އެކަމަކު ވެސް އަޅުގަނޑަށް މި އެހާ ޝައުގުވެރިވާ ކަމަކަށް މި ދިމާވީ އަޅުގަނޑުގެ ކުޑައިރުގަ އަޅުގަނޑު ކޮށްފަ ހުރި ތަޖުރިބާތަކެއްގެ ސަބަބުން. މިހާރު އަޅުގަނޑު އެކަން ވިސްނެނީ. އިނގޭތޯ؟ ސައިކޮލޮޖިކަލް ސޭފްޓީ ކިޔާ އެއްޗެއްގެ ވާހަކަ އަޅުގަނޑުމެން ދެއްކުމުގެ މާ ކުރީގަ އަޅުގަނޑު އެކަން ތަޖުރިބާ ކޮށްފަ އޮތީ. ފުރަތަމަ ކަމަކަށް ލޯބީގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑު މަންމަ ވަރަށް ބޮޑު އެކްސިޑެންޓެއްގަ މި ވަރަށް ވަރަށް ހިތްދަތި ގޮތަކަށް ނިޔާވި. އިނގޭތޯ؟ އެކަމަކު އެންމެ ފަހު ނޭވާ ލަމުން އަޅުގަނޑު މަންމަ އަޅުގަނޑު ބައްޕަ ކައިރި ބުނީ އެއްވެސް ހާލެއްގަ އޭ ތިމަންނަ އަވަހަށް ޑޮކްޓަރަކަށް ގެންގޮސްގެން ތިމަންނަ ސަލާމަތްކޮށްދީ ބާރޭ، ތިމަންނަ ފުރާވެސް ސަލާމަތްކޮށްދޭނެ، ތިމަންނަ އަޅާލާ އެހެނެއް ނޫން. އަޅުގަނޑު ބައްޕަ ކައިރި އަޅުގަނޑު މަންމަ ބުނި ކަމަށް މި އަނެއް އަޅުގަނޑު ބޮޑުދައިތަމެން ކިޔާދެނީ، މަންމަ ބުންޏޭ އެންމެ ފަހު ނޭވާ ލުމުގެ ކުރިއަށް މަންމަ ބުންޏޭ، އަޅުގަނޑު ބައްޕަ ކައިރި ތިމަންނަމެންގެ ދެ ކުދިން ބަލާލައްޗޭ. އެއްކިނި ލޯބި. އެއީ ލޯބީގެ ބާރުގަދަކަން. އިނގޭތޯ؟ ލޯތްބަކީ އެހާ ބާރުގަދަ އެއްޗެއް. އެހެން، އާދެ. ލޯބީގެ ވާހަކަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ދެއްކި އެއްބޭފުޅަކީ މި އެމެރިކާގެ 19 އަދި 21 ވަނަ ސަރޖަން ޖެނެރަލް މުރްތި ކިޔާ ބޭފުޅެއް، ޑޮކްޓަރ މުރްތި. އިނގޭތޯ؟ މުރްތިއަކީ ވަރަށް ބޮޑަށް މި އަނެއް މި މައުޟޫޢުގެ ތެރެއަށް ވަޑައިގެން ވަރަށް ބޮޑަށް ދިރާސާ ކުރެއްވި، އެކަނިވެރިކަމުގެ ވާހަކަ އަޅުގަނޑުމެން އެންމެންގެ މި މިކަލަ ޕްރަޔޮރިޓީ ސަބްޖެކްޓް ޓޮޕިކެއް ހައްދަވާ ދެއްވި ޑޮކްޓަރ މުރްތި. އިނގޭތޯ؟ ޑޮކްޓަރ މުރްތި ވިދާޅުވަނީ ތިމަންނަ ވަރަށް އެތައް ހާސް ޕްރިސްކްރިޕްޝަނެއް ތިމަންނަ ދިނުނު އެކަމު ލޯބިހާ ބާރުގަދަ މި އަނެއް މެޑިސިންއެއް ދުނިޔެއަކު ނުވޭ. އެހެން. އަސްލުގަ ދެއްތޯ މި މުޅިން ތަފާތު ގޮތަކަށް ކަންނޭނގެ އަޅުމެންނަށް މި އެޕްރޯޗެސް މިއައީ މީތީގަ ހާއްސަ ގޮތެއްގަ އަނެއް މި ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ވާހަކަ އަޅުމެން ދައްކާއިރުގަ އެކަމަކު އަޅުގަނޑު ހަމަ އުފެދޭ ސުވާލެއް އޮތީ މި އަހާލާނެ އިނގޭތޯ ޝިހާބް ކުރޭ. އަނެއް މި އަޅުމެންގެ މި އުޅޭ މާހައުލުގެ ތެރޭގަ އަބަދުވެސް ވަރަށް ބިޒީ ނޫނިއްޔާ އަނެއް މި ސިކުނޑިއަށް މި ބުރަ ބޮޑުކޮށް އުޅޭތަން އަޅުމެންނަށް ގިނަ ބޭފުޅުންގެ މި ފެންނަނީ އިނގޭތޯ. އާންމުގޮތެއްގަ އުޅޭ އުޅުމާ ކުރަންޖެހޭ މަސައްކަތާ ނޫނިއްޔާ މިހާރު މި އޮންނަ ސޯޝިއޯ އިކޮނޮމިކް އެކި ތަފާތު ކަންތައްތަކުގެ ތެރޭގަ މިހެން އުޅޭއިރުގަ ދެންމެ ތި ފާހަގަ ކުރެއްވި އަނެއް ސާފު ހިތަކާ ކެތްތެރިކަން ކިހިނެއްތޯ އެންމެ ރަނގަޅު ގޮތުގަ ބޭނުންކުރާނީ މި ހާލަތު މިހެން އޮންނަ ހާލަތުގަ މީހާ ހަމަޖެހިލާ ކޮންމެސް ވަރެއްގެ ހިތްހަމަޖެހުމަކާ އުފާވެރިކަމެއް މީހާ އަނެއް އިހުސާސް ކުރުމަށްޓަކާ ކިހިނެއްތޯ އެކަން ކުރާނީ؟ ދެން ޝާޑު، މިހާރު މީގެ ދެކޮޅެއް އިނގޭތޯ؟ އެއްކޮޅަކީ އަޅުގަނޑުމެން ހަރު މީހުން، އަޅުގަނޑުމެން ދުވަސްވީ މީހުން، އަޅުގަނޑުމެން ޒިންމާދާރު މީހުންގެ ޒިންމާއެއް، މަސްއޫލިއްޔަތެއް އިނގޭތޯ އެއްކަމަކީ. އަނެއްކަމަކީ، ރިސީވިން އެންޑުގަ ހުންނަ މި ތަޖުރިބާ ކުރާ މީހާ، މި ކުޑަކުއްޖެއް ވިޔަސް، އަދި އާއިލާގެ މީހެއްކަމުގަ ވިޔަސް، އަދި މަސައްކަތް ކުރާ މީހެއްކަމުގަ ވިޔަސް، މުވައްޒަފެއް ކަމުގަ ވިޔަސް، އޭނަގެ ޒިންމާ އިނގޭތޯ ދެފަޅި އެބައޮވޭ އިނގޭތޯ. އަޅުގަނޑުވެސް ކުރީގަ މި އަޅުގަނޑު މި އަނެއް ވަރަށް ރުޅިގަދަ އިންސާނެއް އަޅުގަނޑަކީ. އަޅުގަނޑުގެ އުމުރުން 20 އަހަރުގެ ތެރޭގަ ފުރަތަމަ އަޅުގަނޑު ވަޒީފާ ލިބުނު. އަޅުގަނޑު ދަންނަ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. މި ވަރަށް ވަރަށް ކެތްތެރިކަން ކުޑަ އިންސާނެއް އަޅުގަނޑު. އެހެންނަމަވެސް ދެން މިހާރު 60ން ނެއްޓީމަ އަޅުގަނޑު މިހާރު ދިރިއުޅުން ވަރަށް ބޮޑަށް ތަޖުރިބާކޮށްފަ އޭގަ އަޅުގަނޑުވެސް މިހާރު ސަބުރުން ޖަމީލާ ދިމާއަށް މި ދަނީ. ﷲ އިރާދަ އޭގަ އަލީގަ ދެއްތޯ؟ މިހާރު މިކަން މި ވާ ގޮތަކީ، ކެތްތެރިކަން ކުޑަ މި ވާ ގޮތަކީ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ބަލާނީ އަމިއްލަ ނަފްސަށް އިނގޭތޯ. ބަލާއިރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ކުރީގެ ވިސްނިފަ އޮންނަ އެއްޗެއް އުފާވެރިކަމަކީ އޭގެ ފަހަތުން ދުވަން ޖެހޭ އެއްޗެކޭ، ޗޭސް ކުރަން ޖެހޭ އެއްޗެކޭ އިނގޭތޯ. އުފާވެރިކަން ހޯދަން ރަނގަޅު ވަޒީފާޔަކާ، ބޮޑު މުސާރަޔަކާ، ރީތި ގެޔަކާ، އުޅެން ދެންމެ ތި ވިދާޅުވި ކަހަލަ ސްވިޒަލެންޑް ކަހަލަ ގައުމަކާ، މިކަހަލަ ހުރިހާ އެއްޗެއް ބޭނުންވޭ އަޅުގަނޑުމެން ހިތަށް އަރަނީ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންނަށް މިހާރު މިގަނޑު އެ ދޮގެއްކަން. އިނގޭތޯ؟ އަޅުގަނޑު އެނގޭ މީ ވަރަށް ޝޮކިން ވާހަކައެއް. އެކަމަކު ހަމަ ދޮގެއް އިނގޭތޯ. އެއީ ޞަބްރުން ޖަމީލުގެ ވާހަކަ. އެހެންވީމަ އިނގޭތޯ މި އަނެއް ދެން އަނެއްކާ އެއްކަލަ މި ހަމަ ޤަލްބިން ސަލީމް، މިހާރު އުފާވެރި ކަމަކީ އަސްލުގަ އަޅުގަނޑު މިހާރުވެސް އެބަ ހަދަން ޕްރޮގްރާމެއް، ހެޕިނެސް ބްލޫ ޕްރިންޓް ކިޔާ ޕްރޮގްރާމް. އަޅުގަނޑު އަބަދުވެސް މިކާ ކޮންމެސް ކިޔެވިއްޖެކި ތެރޭ އުޅޭ މީހެއް. މިހާރު އެންމެ ފަހުގެ މި ފިލާވަޅު ވެސް އަޅުގަނޑަށް މި ފަހުމްވި އެކައްޗަކީ، އެއީ ޝޯން އެކޯ ކިޔާ ބޭފުޅާ ހެޕިނެސް އެޑްވާންޓޭޖް ދިއްވި ބޭފުޅާ. އޭނައަކީ ހާވަޑް ޔުނިވަރސިޓީގެ ވަރަށް ގިނަ ދުވަހު މިކަމަށް އޭނަވެސް އެކަލަ މި މީހުން އުފާވަނީ ކިހިނެއްތޯ ބަލަން ބޮޑު ދިރާސާތަކެއް ކުރެއްވި. ފަހުން އޭނަ އެނގުނީ ސުބްޙާނަﷲ މީ އެހެން ވާކަމެއް ނޫންކަން، މީ މީގެ ފަހަތުން ދުވެގެން ވާކަމެއް ނޫންކަން. އުފާވެރިކަން ތިމާ ހޯދީމަ އޭގެ ސަބަބުން ތިމާޔަށް ކުރިއެރުމާ، ތިމާޔަށް ކާމިޔާބިޔާ މި ލިބެނީ. އެ ފްލިޕް ވާ އެއްޗެއް، ފްލިޕް ކޮށްލައްޖެ އަސްލުގަ. Success is not a function of happiness. އިނގޭތޯ؟ ސޮރީ، ރާދި، success is a function of happiness. Happiness is not a function of success. ކާމިޔާބީއަކުން ނޫން އުފާވެރިކަން ލިބެނީކީ. އުފާވެރިކަމުން ކާމިޔާބީއާ ދިމާ މި ދަތުރުކުރަނީ. އިނގޭތޯ؟ އެއީ އެއްކޮޅު. އެހެމަ ދެން އުފާވެރިކަމުގެ މިހާރު މިސާލަކަށް އަޅުގަނޑު ހަނދާން ހުރޭ، އަޅުގަނޑު ހަމަ ބައިވެރި ތަންކޮޅެއް ކުރީގެ ބައިވެރި ވޯކްޝޮޕެއްގެ ވާގޮތަކީ، އެބޭފުޅުން ވިދާޅުވަނީ ކޮބާހޭ ކަލެއަށް މިއަދު ދިމާވި އުފާވެރި ކަމެއް ވާހަކަ ލިޔެލަބަލާށޭ. އިނގޭތޯ؟ ބުނީމަ ދެން އަޅުގަނޑު ހަމަ މިއޮތް މި ވިސްނަނީ އެއްވެސް ކަހަލަ އުފާވެރި ކަމެއް އަޅުގަނޑު ހިތަކަށް ނައި. އިނގޭތޯ؟ ދެން ހަމަ ނުލިޔެވުނޭ. އިނގޭތޯ؟ ދެން ފަހުން އެރޭ ގާތްގަނޑަކަށް ދޮޅުގަޑިއިރުގެ ފިލާވަޅެއް ނިމެން އުޅެނިކޮށް އަޅުގަނޑު އޭ ސުބްޙާނަﷲ، ނައީމްބެ އަޅުގަނޑުގެ ތިމާގެ އައިސައްތަގެ ހަސްބަންޑް އިނގޭތޯ؟ ފިރިމީހާ ދެން އަޅުގަނޑުމެން ގޭގަ ދޮރު ތަޅު ހަދާ މައްސަލަ ޖެހިގެން އަޅުގަނޑު އޭތި ހެދޭނެ ގޮތެއް ނެތި އުޅެނިކޮށް ހަމަ ގުޅާލި ވަގުތު މާލޭގަ ހުރެފަ ވިލިނގިއްޔަށް ދަތުނެއް ހަދާގެން ތަޅެއް ގަނެގެން އައިސް އޭތި ނައްޓާ ހަރުކޮށް ޝުކުރުވެރިވާނެ ކަމެއް ނޫންތޯ މިއޮތީ؟ އެތަ އުފާ. ދެން އަޅުގަނޑު ގޮސް މިކަމާ ބެހޭ އަޅުގަނޑަކީ ވަރަށް ސޯޝަލް މީޑިއާ ދިޔާ މީހެއް ދެއްތޯ. އެހެމަ ގޮސް ޕޯސްޓެއް ދީލަން ވެގެން ވިސްނާ 10 ކަންތައް އެދުވަހު އަޅުގަނޑު ދިމާވި. ވާގޮތަކީ އަޅުގަނޑުމެން ފޯކަސް މި ދިމާވާ ދާ ދިމާ މީގެ އިޝޫއަކީ އިނގޭތޯ؟ މީގަ މި ކަލަ ހިތުގެ ވާހަކަ ދައްކާއިރު އަބަދުވެސް ސާފު ހިތެއްގެ ވާހަކަ ދައްކާއިރު، ސާބިތު ހިތެއްގެ ވާހަކަ ދައްކާއިރު އަބަދުވެސް ދެބޭފުޅެއްގެ ވާހަކަ އަޅުގަނޑު ހަނދާންކޮށްލަން ބޭނުން. އެއީ ޑޮކްޓަރ ހައިފާޔާ، އުސްތާޒާ ޔާސްމީން މުގާހިދާ. އިނގޭތޯ؟ މި ދެބޭފުޅުން، މީގެ ތެރެއިން ސާފު ހިތެއްގެ ވާހަކަ، ގަލްބިން ސަލީމްގެ ވާހަކަ ވަރަށް ބޮޑަށް ދައްކަވާނެ. މި ހަމަ ވަރަށް ބައިވަރު ދަރުސްތައް ހުންނާނެ ޔާސްމީން މުގާހިދުގެ. ދެން ތަޒްކިޔާ ހިތްސާފު ކުރުމުގެ އިލްމުގެ ވަރަށް މަތީ ދަރަޖާގެ ބޭފުޅެއް ޑޮކްޓަރ ހައިފާ. އިނގޭތޯ؟ މިހާރު މިކަން ކުރަން އަޅުގަނޑުމެން މި އަނެއް ހިފާލާއިރު ވާގޮތަކީ އަޅުގަނޑުމެން އެއްކަލަ އުފާވާ ކަންތައްތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގުން. މިހާރު މިސާލަކަށް ރޭލެއްގަ ދާއިރުގަވެސް، އަތިރިމަތިން ދާ ރޭލެއްގަ ކަނާތް ފަރާތަށް ބަލަންޏާ މިހާރު އެ ކަނާތް ފަރާތު އޮތީ މޫދު ކަމަށް ވަންޏާ ކަނާތް ފަރާތުގައި ހަމައެކަނި ބެލި މީހާ ފެންނަ މޫދު އެކަނި. ރަށުތެރެ ބެލި މީހާ ފެންނާނެ ފަރުބަދަޔާ ވިނަގަނޑުތަކާ. އެހެމަ ދެމީހުން ގޮސް އެ އެކަކު ބުނޭ ވަރަށް ސަޅި ދަތުރެކޭ މި. ހުސް، ވަރަށް ސަޅި މޫދެކޭ. ބުނޭ މޫދެއް ނޫނޭ، ވަރަށް ސަޅި ފަރުބަދަތަކޭ. ދެމީހުން ޒުވާބު ނޫންތޯ ކުރަން މި ޖެހުނީ. އެ މަވެދި އަޅުގަނޑުމެން ފޯކަސް ކުރީ ކޯޗަކަށްތޯ؟ ކޮންމެ ދުވަހަކު ހެނދުނު ތެދުވެ، އަޅުގަނޑުމެން ﷲ އަށް ޝުކުރުވެ، ޙަމްދުކޮށް ޝުކުރު ކޮށްފަ އާ ދުވަހެއް ދެއްވީތީ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ އަޅުގަނޑުމެން ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރު ކޮށްފަ. ދެން އަޅުގަނޑުމެން އެދުވަހު އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ހުރި ތަނަވަސްކަން އަޅުގަނޑުމެން ފޯކަސް ކޮށްފި ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް ވަރަށް ތަފާތު މަންޒަރެއް ފެންނާނެ އިނގޭތޯ. ދެން މިއޮތީ އަނެއްކޮޅު ކުރިން ދެންނެވި އެކަލަ މި މަގާމުތަކުގަ ތިބޭ މީހުން، ޒިންމާތަކުގަ ތިބި މީހުންގެ މަސްއޫލިއްޔަތު ވާހަކަ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ އޭ މަ ކަލޭގަ ތެޅިޔަސް ކަލޭ ހުންނަންވާނެ، ބަސް ކަލޭ ހުންނަންވާނެ އުފުދުން. އެހެނެއް ނުވާނެ ދެއްތޯ. އެހެން ނުވާނެ. ހަމަ މި، އެކަލަ އަޅުގަނޑުމެން އެ ޒިންމާދާރުކޮށް ބައިންބަފައިން ގޮތުގަ ނުވަތަ މި ވެރިންގެ ގޮތުގަ ތިބޭ މީހުންގެ އެބައޮވޭ ޒިންމާއެއް. އެއީ ކުރީގެ ރަސޫލާ އަނަސްގެފާނުގެ ވާހަކައިގަ އެ ގޮތަށް އެކަލަ އަޅުގަނޑުމެން މީހުންނާ ދޭތެރޭ ކަންތައް ކުރާ ގޮތާ ދޭތެރޭ އަޅުގަނޑު ވަރަށް ވިސްނިން. މިހާރު ގޭތެރޭގަ ހުންނަ ހުރިހާ ރުޅިވެރިކަން ހިފައިގެން އައިސް އޮފީހަށް ވައްޓާލީމަ ކިހިނެއް ވާނީ؟ ކަމަކު ނުދާނެ ދެއްތޯ. މިހާރު އެހެމަ ލީޑަޝިޕްގަ ވެސް އެބަ އޮވޭ ވަރަށް ބޮޑު ޒިންމާއެއް އެބަ އޮވޭ. މި މައިންބަފައިންގެ ވެސް ވަރަށް ބޮޑު ޒިންމާއެއް އެބަ. އަޅުގަނޑު ހަނދާން ހަމަ ކުޑަކުޑަ މިސާލެއް ދަންނަވާކަމަށް އަޅުގަނޑު ވަރަށް ހިތްދަތި ހަނދާނެއް ވާހަކަ ކިޔާލަދޭނަން. އެއީ އަޅުގަނޑު އަނެއް މި ކުޑަމީހާ ސްކޫލުގަ އުޅުނުއިރުގެ އެއްދުވަހު އަޅުގަނޑުމެން ސްކޫލުން ރިޕޯޓް ފޮތް ނިމިގެން ދިން ދުވަހެއްގަ ސްކޫލުން ނިކުމެގެން އައިއިރުގަ މި ވާގޮތަކީ ކުއްޖެއްގެ މަންމަ އޭނަ މޫނުމަތީގަ ރިޕޯޓް ފޮތެއް ޖަހަނީ. ދެން އެ އަޅުގަނޑު ވަރަށް ކާރި ހަމަ އެއްލިގެން ދިޔަ ހަމަ އަޅުގަނޑު ދަރިފުޅު އަލްބާސް އަތުގަ ހަމަ ހިފާލެވުނު ގޮތަށް ވަރަށް ބާރަށް އޭރުވެސް އަޅުގަނޑު އަތުގަ ވަރަށް ބާރަށް ހިފާ. ބިކޮޒް މީކީ އަޅުގަނޑުމެން ދަންނަ މަންޒަރެއް ނޫން، އަޅުގަނޑުމެން ފަރިތަ މަންޒަރެއް ނޫން މި ފެނުނީ ދެއްތޯ. ދެން މީގަ ފުރަތަމަ ހިނގާ މަންމަ ކުށްވެރި ކުރުން ހުއްޓާލަމާ ހިނގާ ދެއްތޯ. މަންމަ ކުށްވެރި. މިހާރު ދެންމެ ފެނުނު އަޅުގަނޑުމެން އެއްކަލަ މި އަނެއް ބްރިޖު ކާރީގަ ވެސް ދެއްތޯ؟ މި ފެނުނު މަންޒަރު ވެސް. މިހާރު މިސާލަކަށް އެ މަންމަގެ އެ އުދާސް އެ އައީ، އެ ރިޕޯޓް ނުލިބުނީމަ އެ އުދާސް އެ އައީ ކޮންތާކުންތޯ؟ ގެއަށް ދާއިރު އަޅާކިޔަން ފަށާ. ކަލޭ ދަރިފުޅު ލިބުނީ ބީ ރިޕޯޓެކޭ. ބީ ރިޕޯޓެއް ލިބިގެން މިކަން މަތި ޖެހި އިނގޭތޯ. އޭމަ އެކަލަ އަޅާ ކިޔުމާ މި އަޅުގަނޑުމެން އެކަކަށް ވާދަވެރިކަން މި އޮންނަ އަނިޔާވެރި ވާދަވެރިކަން އިނގޭތޯ. އަނިޔާވެރި ވާދަކަން. ވަޔަލަންޓް ކްރޫއަލް ކޮމްޕިޓިޝަން އިނގޭތޯ. އެ އަނިޔާވެރި ވާދަވެރިކަން އަޅުގަނޑުމެން ތެރެއިން ނެތިގެން ދާން އެބަޖެހޭ އަޅުގަނޑުމެން މީހުންނާ ދޭތެރޭގަ. މިހާރު ދަރިފުޅަށްވެސް ގޭތެރޭގަ ތިމަންނަޔަށް ކުށެއް ކުރެވުނަސް، ތިމަންނަޔަށް ގޯހެއް ހެދުނަސް، އަޅުގަނޑު އަބަދުވެސް ދައްކާ ވާހަކަ އެކަލަ. ގޯހެއް، ވަރަށް ބޮޑު ގޯހެއް ހަދާފަވެސް ގެއަށް އައިސް ވަނީމަ، މި އާއިލާއިން ބަލައިގަންނާނެކަން، މަގުދައްކާނެކަން، އަދި ރަނގަޅު މީހަކަށް ވާން ފުރުސަތު ދޭނެކަން. މި ތަޖުރިބާ ހަމަ މަސައްކަތުގެ މާހައުލުގަވެސް އެކަ ކުށެއް ކުރެވޭ ކޮންމެ ފަހަރަކު އަޅުގަނޑު ހަނދާން ހުރޭ އަޅުގަނޑު މި ދަމާސްކުލުން އެއްފަހަރު ވީގޮތަކީ އަޅުގަނޑު ކުރެވުނު ކަމަކަށް ވަރަށް ބޮޑު ގެއްލުމެއް، ވަރަށް ބޮޑު ސިންގާ ގެއްލުމެއް ވީ އިނގޭތޯ. ދެން އަޅުގަނޑުގެ ވިސްނުން ހުންނަ ގޮތުން އަޅުގަނޑު ހަމަ ސިޓީއެއް ލިޔުނީ އަޅުގަނޑު ވަޒީފާއިން ވަކިވާން ދެން. ވަރަށް ހިތްދަތި އިހްސާސެއް އިނގޭތޯ. އަޅުގަނޑު ހަނދާން ހުރޭ ބޭފުޅާ އަޅުގަނޑު ކައިރި ވިދާޅުވި ދެން ޝިހާބް ދެން ނެހި ކެނޑިގެން ދިޔާމަ ދެން އަންނަ މީހަކު ހަމަ ތި މިސްޓޭކެއް ހަދާނެ. އެހެންވީމަ ތި ފިލާވަޅަކަށް ހަދާފަ ދެން ތިކަން ތަކުރާރު ނުކުރާ މީހަކަށް ވާނެ. މި ދެނެވި، މި އަޅުގަނޑު މި ކިޔާ ސައިކޮލޮޖިކަލް ސޭފްޓީ އިނގޭތޯ. ކުށެއް ކުރެވުމުގެ ވުމުން އަންނާނެ ހިތްދަތިކަމެއް ނެތްކަން. ނެގެޓިވް ކޮންސިކުއެންސެއް ނެތްކަން. ނުރަނގަޅު ނަތީޖާއަކާ ކުރިމަތިލާން ނުޖެހޭނެކަން. އަބަދުވެސް ހިތްވަރު ދޭނެ، ތިމަންނަޔަށް ކުރިއަށް ދިޔުމަށް މަގުދައްކާދޭނެ މީހުން ތިމަންނަގެ ވަށައިގެން ތިބިކަން. މީ އަނެއް އަޅުގަނޑު ސައިކޮލޮޖިކަލް ސޭފްޓީއޭ މި ކިޔާ އެއްޗަކީ. ދެން ހަމަ ކުރިން މި ދެންނެވި ޝޯން އަކޯގެ ފޮތުގަ ވަރަށް ބޮޑު ވާހަކައެއް. ދެން ހަމަ ޓޯނީ ސިއޭ، އެއީ ޒެޕޯސްގެ ސީއީއޯ އިނގޭތޯ. ވަރަށް ވަރުގަދަ ބޭފުޅެއް އިނގޭތޯ. އޭނަގެ ފޮތެއް އިންނާ ޑެލިވަރިން ހެޕިނެސް. މީގަ މި ހަތަރު ކަމެއްގެ ވާހަކަ ވިދާޅުވެފަ އިންނައިރުގަ އެންމެ މުހިއްމު އެއްކަމަކީ އިންނާނެ ކަނެކްޓެޑްނަސް. މީހުންނާ ގުޅުމުގެ ވާހަކަ އިނގޭތޯ. އޭމަ އެކަލަ އަޅުގަނޑު ކުޑައިރުގަ އަޅުގަނޑުގެ މި މަންމަ ނިޔާވެގެން ދެން އަޅުގަނޑަށް ލޯބި ދިނީ އުމުރުން 10 އަހަރު ވަންދެން އަޅުގަނޑު ބޭބެ ލޯބި ދިނީ އަޅުގަނޑު ބޮޑުބައްޕައާ މި އަނެއް ބޮޑުބައްޕައާ އަމަޔާ ދެމީހުން، އަމާޔާ ދެމީހުން އިނގޭތޯ. އޭތި އެއީ އަޅުގަނޑުމެންނަށް ކޮންމެ، އަޅުގަނޑުމެން ހާސްވާންޖެހޭ، ފިކުރު ބޮޑުވާންޖެހޭ އެއްވެސް ކަމެއް ނެތް 10 އަހަރު އަޅުގަނޑުމެންގެ ކުޑައިރުގެ ބިންގަލަކީ އިނގޭތޯ. މަންމަގެ ލޯތްބާ، އަމާޔާ ބޮޑުބައްޕަގެ ލޯތްބާ، މި އަނެއް އަޅާލުމާ އޯގާތެރިކަމާ. މިއަދު އަޅުގަނޑުމެންނަށް މި އެނގެނީ ވޯލްޑް ހެޕިނެސް ރިޕޯޓުގަ އެމީހުން 2025 ވަނަ އަހަރު ބުނެފައި އޮތީ ޝެއަރިން އެންޑް ކެއަރިން އެއީ ދުނިޔެ އެންމެ މުހިއްމު އެއްޗަކީ. އަޅާލުމާ އޯގާތެރިކަމޭ އެންމެ މުހިއްމު އެއްޗަކީ. ސޯޝަލް ސަޕޯޓް އެންމެ މުހިއްމު އެއްޗަކީ. 2004، 2005ގެ މި ރިޕޯޓުގަ މި ވާހަކަ އަންނާނީ އިނގޭތޯ. މިހާރު ސައިންސުން މި ވާހަކަ މި ދައްކަނީ. ދެން ހަމަ އޭގެ ފަހުން މި އިންނާނެ ފޮތެއް، ދަ ނިއު ހެޕީ ކިޔާ ފޮތެއް އިންނާނެ، ހެރިސަން ހަނދާން ލިޔުއްވާފަ އޮތީ. އެބޭފުޅާ ދެން އެއީ އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ދީނާ އާދެ މި އުފާވެރިކަމާ ގުޅޭ ހިސާބު އެއީ ދިނުމުގެ ވާހަކަ. އުފާވެރިކަން އަމިއްލަ އޮތުމެއް ނޫން، އެހެން މީހުންނަށް އުފާވެރިކަން ދޭ މީހަކަށް ވުން، ހިތްހަމަޖެހުން ގެނެސްދޭ މީހަކަށް ވުން، އެކަމުގެ ވާހަކަ. މި ޝިހާބް ސަރގެ ލިޔުމުގެ ސޮނެ ރައްކާތެރި ތަނަކަށް ވުމަށްޓަކާ އާއިލާއަކީ ކޮންމެހެން ފުރިހަމަ ތަނަކަށް ވާކަށް ނުޖެހޭ. ވަރަށް މުހިންމު ވާހަކަތަކެއް ތި ހިއްސާކޮށްދެއްވީ އިނގޭތޯ. ދެން އަޅުމެން ހެނދުނު ހެނދުނާ މަސައްކަތް ކުރަނީ ހަމަ ވަރަށް ފައްސިކޮށް ކޮންމެ ދުވަހެއްގެ ފެށުން ކަނޑައެޅޭތޯ. އެހެންވީމަ އެކަމަށްޓަކާ ލިބުނު ވަރަށް ބޮޑު ހިތްވަރެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝިހާބް ސަރ ތި ވަގުތުކޮޅު އިނގޭތޯ. ދެން ދިރިއުޅުމުގެ އެކި އެކި އަނެއް ހަރުފަތްތަކުން އަނެއް މި އެކްސްޕީރިއެންސް އަޅުމެން މި ބުނަނީ އެހެންތޯ ޒަމާނުއްސުރެ ފެށިގެން އޭގެން މި ތި ނެރުއްވި ވަރަށް، ވަރަށް، ވަރަށް ޕޮޒިޓިވް ވާހަކަތަކަށް އުއްމީދު ކުރަން އަޅުމެންގެ ބެލުންތެރިން ހަމަ ކުޑަކުޑަ އެއްޗެއް. އާދެ، ހެޕިނެސް ކްލަބާ ވަރަށް ކުރުކޮށް ވިދާޅުދެއްވާތި އިނގޭތޯ. އާދެ، ހެޕިނެސް ކްލަބުގެ އަޅުގަނޑުމެން އޮތް، އަޅުގަނޑުމެން މަގްސަދެއް މަންޒިލަކަށް އަޅުގަނޑުމެން ދާން ބޭނުންވާ އެއީ 2035 ވަނަ އަހަރު އަންނަން ވާއިރު ދިވެހިރާއްޖެއަކީ ދުނިޔޭގަ އޮތް އުފާވެރިކަން ތަޖުރިބާ ކޮށްލަން މީހުން އެންމެ އަންނަން ބޭނުންވާ މަންޒިލަށް ހެދުން. އިންޝާﷲ ތި ހަމަ މާ ދުރުގައި ކަމަކަށް ނުވާނެ އިނގޭތޯ އަޅުމެން ގުޅިގެން މަސައްކަތް ކުރެވިއްޖެ ކަމުގަ ވަނީވިއްޔާ. ޝުކުރިއްޔާ. އާދެ، އެހެން އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ޝިހާބް ސަރ އިނގޭތޯ އަޅުމެން ހަމަ ތި ވަޑައިގެން ހަމަ ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ.